넘어질 것 같아요. 뭐야? 이게요. 이게 있다가 넘어왔어요. 아이 그 예? 이거 좀 살도 됐다면 돼. 살도 됐다면 되고. 아니 밑에 이러면 안 돼. 배가 너무 불렀어요. 배가 그건 안 되고. 저쪽으로 붙여야죠. 그 물이 안 되대. 예? 원 끝에 이 자물을 그러다고 물이 아니 이 나무가 이쪽으로 넘어온다니까요. 안 넘어서 이러면 제가 물이 아들은 물이 안 된다고. 그냥 나 친구고요. 그래가지고 거겠나. 아니 제가 문 닫히게 이러면 너무 물안 되잖아. 아니 이 나무가 이쪽으로 넘어와요. 지금 난 이제 그거라 이 시간도 물을 넣지 못해요. 알아듣잖아. 이게 이쪽으로 자빠지면 안 되잖아요. 저쪽으로 가야지. 저쪽으로 가. 똑같다. 저 문에 열린 정도는 나서 저기 밑에 저기로 아들은 안 돼. 저기 아들도 저런 게 안 되지. 그 보고 차야 돼. 병이 끌어간다. 저쪽은 물이 거지 않나 봐. 그건 아따뜻한 저쪽은 그 문이 없으면 안 나와. 나무 장갑 펴기만 하나를 펴면 어떡해. 병을 저쪽은 그건 문이 그냥 이빨 넣고 괜찮다. 안 돼. 여기 또 하나 끊어놓고 근데 안 가면 막 뺐다. 아이 저녁에 때려야죠. 그럼 나도 예. 꼬리만 아 이건 나도 저녁에 때려야지. 이제 넘어가 내려오기 저기 꼬리 닦아 놔야 되거든요. 그게 아다서 꼬리 닦아. 미쳐 이거 잡으면 미쳤다. 예. 아버지 잘하고야 잘 쓰는데. 됐어요. 됐죠? 아까는 좀 예. 아까는 근데 이게 이쪽으로 너무너무 이 나무가 자빠지거든요. 안 잡죠. 예? 안 잡죠. 자빠질까. 아니 지금은 안 잡죠. 그래서 그런 거지. 내려왔다 너무 안 넘으면 내려왔다 좀 돼요. 잘보야 내려오게 돼. 그래 전수 그렇게 안 깨지 말아야 지금 불을 떼는데 예. 저 나무 저 폐 떼야죠. 그럼 저녁인데. 불을 떼는 거 엄청 꺼내지 못해. 나 그래도 너는 너무 꺼내지 못해. 이게 이쪽으로 배가 부르면 이쪽으로 자빠지거든. 안 잡죠. 그래가지고 아, 절대 안 잡. 자빠질까 그렇지. 난 그게 가요 안 잡. 자빠지지 않겠죠? 안 잡. 지금 가지고는 안 찾아.
이 빨리 그래서 그랬지. 저런 거 동기가 편하면 태산 나가지.